สวัสดีจ้า สบายดีพี่น้องสุผู้สุคนครับ สวัสดีตอนเย็นฮะ กำลังเริ่มหดผักพี่น้อง มื้อหนึ่งก็สิหดเมื่อยเนี่ย เพราะต้นไม้ก็หลาย เพราะว่าเฉพาะไทรเกาหลีก็เป็น 200-300-400 ต้นแล้ว ต้นกำแพง อันนี้คือบ้านของเรานะคะ ทางเข้าก็จะโค้งนะคะ เพราะว่าไม่ตรง ซื้อลูกชิ้นกันจ้ะ วะ ไอ ซื้อลูกชิ้นนะ ขอบใจหลายๆ ไปด้วยกัน เออ รถขายลูกชิ้น แคมทางขึ้นมาขายลูกชิ้นเนี่ย นี่ ตัวนี้ทันได้หดพี่น้อง ต้นไม้นั่นหลายส่ำสิหด แต่ว่าต้นผักนี่บ่ค่อยสิได้กิน เพราะมันเป็นแมงหลาย ศัตรูพืชหลาย คือว่าเนาะ เฮาอยู่ป่า อยู่ใกล้สวนหมอกสวนมัน มันก็เลยศัตรูพืชหลาย อันนี้ก็คือผักค่ะ มันเกี่ยวมีผักก็เริ่มตายแล้ว เหลือแต่ผักบุ้ง อันนี้ทางเข้าบ้านแล้วนะคะ หยุดการก่อสร้างไว้ก่อน เพราะว่าเบิดงบประมาณแล้วพี่น้อง และอีกอย่างก็ช่วงนี้เงินมันลงโพด เงินในดอลลาร์ก็ลงแฮง ว่าสิเป็นดอลลาร์หยังก็ลง ลงโพดลงโพ สะออนตอนมันขึ้นเนาะ 37 38 นี่คือตู้เนาะ มันจะสูงนะ จริงมันก็บ่สูงปานใด เพราะมันสูงนะ เพราะว่าพื้นมันอีกเด้ พื้นมันก็ที่แนวเป็นคาดมันแหละ พื้น 3 เมตรความสูง จากเพดานลงมาหาพื้นเฮือนที่เฮาจะอยู่นะ บรรยากาศยามนี้ก็สิแห้งแล้งนะจักหน่อยนะพี่น้องเนาะ ยามแล้งทางพุ้นก็กำลังเรียงลำมันอยู่ ลำมัน อันนี้ก็คือที่อยู่สำรองของเรานะคะ แอบ สบายดีป้าดู จานมา ยังไม่ได้เปิดอยู่ บ้านฉันถึงจะเป็นบ้านนอก ฉันจะบอกว่าอากาศแจ่มใส มื้อนี้บ่มีมันตากเด้อจ้ะพี่น้อง อันนี้ข้างบ้านเดี๋ยวเราก็จะได้ทำที่นั่งเล่น เพราะมันจะร่ม ไปหาทางนั้นกำลังเรียงลำมันไว้ปลูกปีหน้าพี่น้องเอ้ย ปีหน้าสิปลูกหลายกว่าเก่า ปลูกสู่ปีแล้วพอได้ใส่ ทางลงมานี่ก็สิเป็น ยังบ่ได้หดน้ำอยู่ อันนี้สิเป็นบ่อนนั่งเล่น ปลูกต้นนี้ไว้อยู่ซ้ำลำ พริกกำลังงามจ้าพี่น้องจ้า พริกกำลังเป็นพุ่มๆ งามๆ เลยสิ พริกกำลังขึ้น กำลังสัตว์ อีกเดือนหนึ่งก็สิเป็นพุ่ม ก็สิงาม ปลูกทุกอย่างที่ขวางหน้า ส่วนทางนี้ก็สิเป็นผัก ผักบุ้ง เราจะไปผัดผักบุ้งไฟแดง ส่วนมันก็กำลังงามค่ะ มันกำลังแตก อันนี้ปลูกก่อน เครื่องนี่ไว้เอาลำ ไว้เอาพันธุ์มัน อันนี้ปลูกไปก่อนนะคะ ก็เริ่มแตกแล้วค่ะ เริ่มติด เริ่มแตกแล้ว ลำมันนะเก็บเวลาพี่น้อง เพราะเขาสิปลูกหลายปีแล้ว ปลูกเยอะๆ จะได้หัวเยอะๆ จะได้มันเยอะๆ สวนมัน มันได้ถอนก็หลาย สั่งแต่หญ้านี่มันหลาย ลำมันพี่น้องเอาไปปลูก หมดพอ ไว้ฮอดปีหน้าพอแหละพี่น้องเอ้ย สามสิบปลูกลำมัน เลี้ยงมันแกวคือเหลือแต่ต้น สิเลิกกระโปรงข้าวโพดกะบ่มี งัวไปกินหมดแล้ว ขายแต่บักพริกยังๆ อยู่ค่ะ ข้าวโพดงัวกินเบิดละค่ะ และบ่เฮ็ดฮั้วจักเทื่อ ถั่วกำลังขึ้นเครือ พี่น้องลำมันน่ะหลาย เก็บไปปลูกปีหน้า ปลูกหลายๆ ลำน้อยลำใหญ่เก็บไว้เบิดจ้ะ แล้วสิได้ปลูกก็เก็บไว้เบิดจ้ะ ยังเต็มลำรถอยู่ ตาถี่จักเป็นหัวบ่เป็น เก็บลำมันอยู่พี่น้อง แม่นลำมัน แม่นลำมัน เก็บแนวไว้ปลูกปีหน้า มีแต่ว่าหลายเลย บัดสุดท้ายบัดสิปวดปลูกบ่ได้พอเด้อพี่น้องเอ้ย คือปีที่แล้วได้แล่นไปหาเลาะซื้อคือเก่า ลำมันบ่ค่อยงาม คนกำลังเลาะ มัน ซื้อเดี๋ยวนี้ ตายนำหัก คนหาเลาะซื้อลำมันน่ะหลาย เงินกับยายไม้กับพานอยู่เงินเลย โพดโพว่าคนเลาะซื้อลำมัน จำกันอยู่ คนสายใต้ทายสายบ้านอำมาลาก็กำลังเริ่มเลาะซื้อลำมันไปปลูกพี่น้อง ว่าเขาหัวมันได้เงินเนาะ เพราะว่าปีนี้มันเป็นราคา ปีที่แล้วโลละเท่าไหร่เอง ครึ่งต่อครึ่งกับปีนี้ จะปีไหนสิขึ้นอีกบ่จักอะ อะไรก็ปลูกแซ่บๆ ปลูกบ้านๆ ปลูกเมือง จนสิบ่มีเดิน จนสิบ่มีป่าเห็ดปวกแล้วนะคะ เขาไถทิ้งหมดแล้ว แต่มันก็ตามยุคตามสมัยเนาะพี่น้อง ธรรมชาติก็ต้องถูกทำลายไปนะ เพราะว่ามนุษย์เขาก็ต้องปลูก ต้องเฮ็ด ต้องสร้าง เฮ็ดบ่สร้างก็บ่มีอยู่บ่มีกินเนาะ ลำมันจะมีหัว โอ้ ก็สิแหละ แต่มันมีอยู่มีกิน อันบ่ปลูกบ่มีอยู่มีกินนะ อยู่บ้านนอกเขาบ่มีการบ่มีงานเฮ็ดเป็นหลักเป็นแหล่ง ก็เป็นเกษตรกรนี่แหละ นี่ ปลูก โอ้ สวนกะสับสิเลาะ บ้านกะสิแล้วแล้วล่ะพี่น้องจ๋า แต่ขอพักเบรกสักพักหนึ่งค่ะ ว่าตอนนี้เงินลงมาก เงินบาทแข็งค่า สิรอพื้นเพื่อนสาว เพื่อนสาวก็โทรมาฮ้องโทรมาไห้ โอ้ย ยังบ่เซาคิดมาก ไปจักเฮ็ดจั่งใด นางก็แต่เกลี้ยกล่อมให้กำลังใจนั่นแหละว่าสู้ คนที่เขาลำบากกว่าเขาก็ยังมีหลาย ชีวิตมันผิดพลาดไปแล้วก็ต้องสู้ สู้แล้วก็สู้แล้วก็สู้ต่อไป ผู้ใดก็คิดมากคือกันไปแล้วเนาะ ว่าสิเป็นเรื่องหลายๆ เรื่อง ขนาดภาระยังคิด เพราะว่าภาระ ต่างคนต่างมีภาระเบิด อย่างภาระเนี่ยก็กำลังสร้างบ้าน ขนาดเงินสร้างบ้านเบิดนี่ยังคิดมากเลย ทุกคนก็ต้องคิดมากเบิดนั่นแหละ คือกันเบิดนั่นแหละ เพราะว่าสร้างบ้านนี่เงินมันก็บานปลาย บานปลาย เฮาบ่สามารถกำหนดได้ว่าสิเบิดเท่าใด บัดสุดท้ายเลย ซื้อนั่นซื้อนี่นะก็เบิดหลาย ของมันแพง ขนาดหลังน้อยนี่ เรือนสิหลังใหญ่คือหมู่คือพวก แต่กะเรื่อง แต่กะยอมรับอยู่ว่าสร้างเฮ็ดแล้ว เฮ็ดแล้วไวอีหลี ไวขนาด น้องอยู่ข้างทอง ห้อง ย่างกลับมา สิไปเข้าห้องน้ำก็ได้ ห้องน้ำก็เข้าอยู่ เข้าอยู่ของพี่สะใภ้อยู่พุ้น เพราะว่าของเฮามันได้เฮ็ดห้องน้ำ เฮ็ดตัวบ้านตัวหลักก่อนพี่น้อง ห้องน้ำก็สิเฮ็ดเป็นแบบว่า ข้างบนเป็นแท็งก์น้ำ ข้างล่างก็ ข้างบนเป็นแท็งก์น้ำ ข้างล่างเป็นห้องน้ำ ประมาณนี้นะ มันจั่งประหยัดงบแหน่ เอาเสาแท็งก์น้ำเฮ็ดเป็นเสาห้องน้ำไปเลยค่ะ โอ้ ไปเข้าห้องน้ำกันแล้วพี่น้องจ้ะ ห้องน้ำก็บ่ไกลปานใดดอก ตักน้ำแต่สระไปแล้วไป สระน้ำก็กำลังจะแห้งแล้วค่ะ ฝนบ่ตกห้ามมัน คนนั้นน่ะ สระน้ำฝนตกห่าเดียวเนาะ ก็ได้น้ำส่ำนี้แหละ อ้าย นี่สระน้ำฝนตกห่าเดียวก็สิได้เอานี่เลย นี่สิเป็นข้างบ้านนะพี่น้อง นี่เห็นปะ คันฮอดหน้าฝนน้ำขึ้นกะสิดูดี สิดูดีก็ดี พี่น้องก็สักกะสิฝากไว้กับส่ำนี้นะจ๊ะพี่น้อง ขอบคุณทุกคนที่ให้กำลังใจเด้อพี่น้อง ฝากไปให้กำลังใจอำมาลาแหน่พี่น้อง ให้กำลังใจเพิ่นแหน่ พอลาก็ให้กำลังใจหมู่ บอกหมู่ทุกอย่างเลยจ้ะพี่น้อง โอเคครับพี่น้อง กะสบายดีเด้อ สบายดีสุขสุขคนนะจ้า สวัสดีจ้าพี่น้อง เข้าห้องน้ำก่อน